วะ อะริโย อัฏฐังคิโก มัคโค ไสยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิทุกขา ชะราปิทุกขา มะระณัมปิทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิทุกขา อัปปิเยหิสัมปะโยโค ทุกโข ปิเยหิวิปปะโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิทุกขัง สังขิตเตนะ ปัญจุปาทานักขันธา ทุกขา อิทัง โข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ญายัง ตัณหา โปโนภวิกา นันทิราคะสะหะคะตา ตัตระตัตราภินันทินี ไสยะถีทัง กามะตัณหา ภวะตัณหา วิภวะตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสา เยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค ไสยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยะสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยะสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสะมุทะโย อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง ง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปะหีนันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ อิทัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกตันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ อิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ยาวะกีวัญจะ เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะ สุวิสุทธัง อโหสิ เนวะ ตาวาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพราหมะเก สะสมณพราหมณิยา ปะชายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพราหมะเก สะสมณพราหมณิยา ปะชายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสนัง อุท ปาทิ อปุพพาเม วิมุตติ อายมัตติมา ชาติ นัตถิทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ ไวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะกัมมันติ ปะวัตติเตจะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธะมะนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธะมะนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวสวัตตี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรัหมกายิกา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรัหมะโลกา สัทโท อัพภุคคัชชิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโล โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วะตะโพ โกณฑัญโญ อัญญาสิ วะตะโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ ทสวดเมตตาพรหมวิหารภาวนาโดยย่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อนาถะปิณฑิกัสสะ อาราเม ตัตรโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจิตายะ สุสมารัตถายะ เอตาทะสานิสังสา ปาฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุลโห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชชันโต ธัมมะโรกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจิตายะ สุสมารัตถายะ อิเม เอกาทะสานิสังสา ปาฏิกังขา หัตถิ อะนุฏฐิโส ภะระณา เมตตา เจโตวิมุตติ หัตถิ โอทธิโส ภะระณา เมตตา เจโตวิมุตติ หัตถิ ทิสา ภะระณา เมตตา เจโตวิมุตติ อติหา กาเลหิ อะนุฏฐิโส ภะระณา เมตตา เจโตวิมุตติ กติหา กาเลหิ โอทธิโส ภะระณา เมตตา เจโตวิมุตติ กติหา กาเลหิ ทิสา ภะระณา เมตตา เจโตวิมุตติ ปัญจหา กาเลหิ อะนุฏฐิโส ภะระณา เมตตา เจโตวิมุตติ สัตตหา กาเลหิ โอทธิโส ภะระณา เมตตา เจโตวิมุตติ ทัสสหา กาเลหิ ทิสา ภะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ปัญจหา กาเลหิ อะนุฏฐิโส ภะระณา เมตตา เจโตวิมุตติ สัพเพ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปาณา อะเว verā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe bhūtā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puggalā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe attabhāvapariyāpannā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi pañcahākārehi anodhiso pharaṇā mettā cetovimutti. Katamehi sattahākārehi odhiso pharaṇā mettā cetovimutti. Sabbā itthiyo averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe purisā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe ariyā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe anariyā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe devā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe manussā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe vinipātikā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi sattahākārehi odhiso pharaṇā mettā cetovimutti. Katamehi dasahākārehi disā pharaṇā mettā cetovimutti. Sabbe puratthimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pacchimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uttarāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe dakkhiṇāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puratthimāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pacchimāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Āmantu sabbe uttarāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe dakkhiṇāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe heṭṭhimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uparimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi dasahākārehi disāya pharaṇā mettācetovimutti. ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ธรรมะ สวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 2 เดือนสิงหาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 เหนือ แฮม 9 ค่ำ พร่ำว่าเป๋นวันจันทร์ 2 สิงหาคม เวลาตี 5 30 นาที ตื่นกั๋นมาแล้วกา ศรัทธาญาติโยม หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี ยินดีต้อนฮับทุกท่านเข้าสู่รายก๋าน เสียงธรรม แสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 เกิ่งเป๋นต้นไป อัตภาพของมนุษย์ ก๋ายของมนุษย์ เกิดขึ้นได้โดยอำนาจแห่งศีลธรรม ถ้าเฮาบ่ฮักษาสมบัติตี้มีก้านี้หื้อดี โดยก๋านฮักษาศีล ประพฤติปฏิบัติธรรม สร้างคุณงามความดี เมื่อเฮาสูญเสียไปแล้ว โอกาสตี้จะได้ปิ๊กคืนมาแถมนี้ก็ยากแสนยาก โอกาสนั้นก็อาจจะบ่ได้เวียนปิ๊กมาแหมเลย ดังตี้องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสไว้ว่า กิจโฉ มนุสสะปฏิลาโภ ก๋านได้อัตภาพของความเป๋นมนุษย์นั้นเป๋นก๋านยาก มีในสูตรสูตรนึ่ง คือพลบัณฑิตสูตร สมัยนึ่ง พระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน ซึ่งเป๋นอารามของนายอนาถปิณฑิกเศรษฐี ตั้งอยู่ตี้กรุงสาวัตถี พุทธองค์ทรงตรัสกับภิกษุตังหลายว่า ภิกษุตังหลาย บุรุษพึงโยนแอกตี้มีฮูเดียวลงในมหาสมุทร ลมตางทิศตะวันออกนั้นไปตางทิศตะวันตก ลมทางทิศตะวันตกไปตางทิศตะวันออก ลมตางเหนือปั๊ดแอกนี้ไปตางใต้ ลมตางใต้ปั๊ดแอกนี้ไปตางเหนือ ในมหาสมุทรนั้นมีเต่าต๋าบอดอยู่ตั๋วนึ่ง ผ่านไป 100 ปี๋ เต่าตั๋วนี้ก็จะโผล่ขึ้นมาครั้งนึ่ง เธอทั้งหลายเข้าใจ๋ข้อความนี้อย่างใด คือเต่าต๋าบอดนั้น พึงสอดคอเข้าไปในแอกตี้มีฮูเดียว ได้พ่อง บ่ได้พ่อง จะได้หรือบ่ได้ พุทธองค์ก็ถามภิกษุตังหลาย ภิกษุก็ตอบว่า บ่ได้ พระพุทธเจ้าข้า แต่ถ้าเวลาล่วงเลยไป บางครั้งบางคราว มันก็อาจจะสอดเข้าไปในแอกนั้นได้พ่อง องค์พระผู้มีพระภาคเจ้าพุทธองค์ทรงตรัสว่า ภิกษุตังหลาย เต่าต๋าบอดนั้นพึงสอดคอเข้าไปในแอกตี้มีฮูเดียวนั้น ยังดีกว่าเร็วกว่า เฮากล่าวว่า ก๋านตี้คนพาลผู้ไปสู่วินิบาตอบายภูมิคราวเดียว จะพึงได้เป๋นมนุษย์แถมยากยิ่งกว่านั้น เพราะเหตุใด เพราะในวินิบาตนั้น บ่มีก๋านประพฤติธรรม บ่มีก๋านปฏิบัติ บ่ได้มีก๋านทำบุญกุศล คนพาลนั้นเวลาล่วงเลยมานาน ในบางครั้งบางคราวถ้ามาเกิดเป๋นมนุษย์ ก็จะเกิดในตระกูลต่ำ คือตระกูลคนจัณฑาล ตระกูลนายพราน เป๋นตระกูลตี้ลำบาก มีข้าวน้ำสิ่งของใจ๊สอยตี้น้อย เป๋นไปเปื้อความฝืดเคือง เป๋นแหล่งตี้มาของกิ๋นเครื่องนุ่งห่มนั้นได้ยาก แล้วคนพาลนั้นก็มีผิวตี้หม่นหมอง บ่น่าดูน่าชม มีโรคภัยไข้เจ็บเบียดเบียนเจ็บป่วยนัก เป๋นคนตี้บ่สมบูรณ์ มักบ่ได้ข้าวน้ำโภชนะอาหารเครื่องตี้อยู่ตี้พัก แล้วถ้าเขายังประพฤติก๋ายทุจริตวจีทุจริต ก็ย่อมมีวินิบาต นอกจากนั้นพระองค์ก็ทรงตรัสแถมว่า กิจฉัง ธัมมสวนัง ก๋านฟังพระสัทธรรมเป๋นของยาก กิจโฉ พุทธามุปปาโท ก๋านบังเกิดขึ้นของพระพุทธเจ้าก็ยาก ท่านผู้ฟังญาติโยม ฉะนั้น ก๋านได้เกิดมาเป๋นมนุษย์ ได้ปบพระพุทธศาสนา ได้อาบน้ำฟังธรรม ก็นับว่าเป๋นบุญของเฮา เป๋นโจ้คของเฮาใหญ่หลวง แต่ความมีโจ้คดีนี้บ่ได้เกิดมาโดยความบังเอิญ เกิดมาด้วย บุญจากก๋านตี้เฮาฮักษาศีลปฏิบัติธรรม เฮาควรจะภาคภูมิใจ๋ในความเป๋นพุทธศาสนิกชน ตั้งใจ๋สร้างบุญสร้างบารมีหื้อเต๋มตี้ สมกับตี้เฮาได้เกิดมาเป๋นมนุษย์ เฮาตังหลายได้มาปบพระพุทธศาสนา พื้นฐานของความเจื้อคนส่วนใหญ่ตี้บ่ได้เข้าใจ๋กำสอนพุทธศาสนา ก็จะกึ๊ดว่า จะต๋าจีวิตของเฮานั้นขึ้นอยู่กับพรหมลิขิต ขึ้นอยู่กับดินฟ้าอากาศ ขึ้นอยู่กับดวงดาวตี้ดลบันดาล บางคนก็เจื้อว่าพระผู้เป๋นเจ้าเป๋นผู้กำหนดจะต๋าจีวิต สิ่งตี้ต้องอ้อนวอนก็พยายามอ้อนวอนร้องขอ หื้อสิ่งเหล่านั้นมาดลบันดาลหื้อจีวิตตั๋วเองดีขึ้น แต่เขาเหล่านั้นบ่ฮู้ว่า แต๊จริงแล้วนี่ บ่มีใผกำหนดจะต๋าจีวิตของใผได้ นอกจากตั๋วเองจะเป๋นผู้กำหนดเอง โดยอาศัยกรรม คือก๋านกระทำของตั๋วเอง ใผทำกรรมดีก็ย่อมได้ผลดี ใผทำกรรมชั่วก็ย่อมได้รับผลชั่ว บ่มีใผสามารถตี้จะไปอ้อนวอน หรือว่ามีใผบังคับหื้อเป๋นอย่างนั้นอย่างนี้ได้ ดังเรื่องตี้ปรากฏในสูตรสูตรนึ่งจื้อว่า ภุมมกสูตร มีใจ๋ความว่า ในสมัยตี้พระพุทธเจ้าพระองค์ประทับอยู่ตี้ปาราริกอัมพวัน เมืองนาลันทา มีหัวหน้าหมู่บ้านนึ่งจื้อว่า อสิพันธ์ หัวหน้าหมู่บ้านนี้นั้นได้ไปเข้าเฝ้าพระพุทธเจ้าแล้วก็ถามปัญหา เถิงคนตี้ต๋ายไปแล้วว่า พุทธองค์ทรงสามารถเยียะหื้อคนเหล่านั้นได้ไปเกิดในสวรรค์หมดก่อ พุทธองค์ก็ย้อนถามกลับไปว่า ดูก่อน ต้านหัวหน้าหมู่บ้านอสิพันธ์ เฮาจะขอถามต้าน คนบางคนในโลกนี้ เป๋นผู้ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม พูดเท็จ ส่อเสียด กำหยาบ เพ้อเจ้อ โลภมาก พยาบาท จองเวร มีความหันผิดตะจากทำนองครองธรรม ได้ประชุมกั๋นแล้ว ปากั๋นสวดอ้อนวอนว่าขอหื้อคนคนนี้ เมื่อต๋ายไปแล้วก็ขอหื้อได้ไปเกิดในสวรรค์ คนตี้บ่มีกุศลอะหยังเลย เมื่อต๋ายไปแล้ว จะไปเกิดบนสวรรค์ได้หรือ หัวหน้าหมู่บ้านนี่ก็ตอบว่า บ่ได้พระเจ้าข้า ไปบ่ได้แน่นอน ดูก่อนต้านอสิพันธ์ เปรียบเสมือนคนตี้โยนก้อนหินก้อนใหญ่ลงไปในแม่น้ำลึก แล้วคนตังหลายปากั๋นสวดอ้อนวอนขอก้อนหินนั้นลอยขึ้นมา ก้อนหินก้อนนั้นจะลอยขึ้นมาต๋ามเสียงอ้อนวอนหรือ หัวหน้าหมู่บ้านก็ตอบว่า บ่ลอยขึ้นมาเลย ลอยบ่ได้ ดูก่อนอสิพันธ์ ฉันใดก็ฉันนั้น ผู้ตี้บ่ได้ฮักษากุศลกรรมบท 10 เมื่อเขาต๋ายไปแล้ว ย่อมไปตกมนรก แม้เสียงอ้อนวอนของคนก็บ่อาจจะสามารถจ้วยเหลือตั๋วเขาได้ ส่วนคนบางคนในโลกนี้ ตั้งใจ๋ฮักษาศีล อาบน้ำ ฟังธรรม ประพฤติปฏิบัติกุศลกรรมบทตัง 10 บ่มีก๋านเบียดเบียนชีวิตเป๋นต้น เมื่อเขาต๋ายไปย่อมไปเกิดในสวรรค์ แม้คนตังหลายจะปากั๋นอ้อนวอนหื้อผู้ตี้ต๋ายไปเกิดในมนรก เขาก็ต้องไปเกิดบนสวรรค์อยู่ดี ต๋ามบุญกุศลตี้เขาทำ เปรียบเหมือนคนเทน้ำลงในแม่น้ำ คนตังหลายจะสวดอ้อนวอน หื้อตั๋วน้ำ หรือตั๋วน้ำมันนั้นจ๋มลง ย่อมบ่จ๋ม มันก็จ้องต้องลอยขึ้น บ่ได้จ๋มไปในใต้น้ำ พระสูตรนี้แสดงหื้อหันว่า ทำดีก็ย่อมได้ดี บ่มีใผหลีกหนี ศรัทธาญาติโยม ซึ่งความดีและความบ่ดี ความงดงามของร่างกาย ความดีงามของร่างกาย ความสมบูรณ์ของร่างกาย เป๋นสิ่งตี้มนุษย์เฮาทุกคนปรารถนา เพราะนอกจากตั๋วเองจะเกิดความพึงพอใจ๋แล้ว ก็ยังเป๋นตี้ต้องต๋าต้องใจ๋ ถูกอกถูกใจ๋ผู้ตี้ได้ปบได้หัน บางคนเถิงขนาดหลงใหลใฝ่ฝัน อยากจะเหมือนดารา เหมือนนั้นเหมือนนี้ อยากจะดีงาม ยอมทำทุกอย่างเปื้อหื้อได้มาครอบครอง บางครั้งเถิงขนาดจะต้องผิดศีลผิดธรรม แต่ในความเป๋นจริงแล้ว ร่างกายของมนุษย์เฮานั้นบ่ได้งดงามอย่างตี้หัน ถ้าเฮาฮู้จักพิจารณาหื้อถี่ถ้วน เฮาก็จะหันความบ่งามตี้แฝงอยู่ แต่เฮาผ่อบ่หันต๋ามความเป๋นจริง ก็เพราะว่าเฮาหลงยึดติดภาพลวงต๋า อันเกิดจากกิเลสตัณหา จ๋นผ่อบ่หันว่าสังขารตังหลายนั้นมันบ่เตี้ยง มันเป๋นตุ๊กข์ มันบ่ใจ้ตั๋วตน มีความเสื่อมไป องค์พระศาสดาพระสัมมาสัมพุทธเจ้าพระองค์ทรงฮู้แจ้งความจริงข้อนี้ดี พระองค์ก็นำหลักมาพิจารณาแล้วก็สอนหมู่เฮาตังหลาย หื้อหันความบ่เตี้ยง ความบ่งามของร่างกาย โดยตี้สอนภิกษุสาธุชนตังหลายทั่วไปเป๋นประจ๋ำ บางครั้งพระองค์ก็มีวิธีสอนแบบพิเศษ ตี้ได้ผลเฉียบพลัน ดังเรื่องราวของพระนางเขมา พระนางเขมาตี้จะนำมาเล่ามาอู้หื้อญาติโยมตังหลายได้ฟัง พระนางเขมานี่ เป๋นอัครมเหสีของพระเจ้าพิมพิสาร พระนางเขมาเป๋นสตรีตี้งดงาม มีรูปร่างงดงามเป๋นเลิศ เถิงได้เป๋นมเหสีของพระเจ้าพิมพิสาร เมื่อพระนางเขมาทรงฮู้ว่า พระพุทธเจ้าพระองค์ติเตียนความบ่งามของฮูป ความอนิจจัง ทุกขัง อนัตตา ก๋านเกิดขึ้นตั้งอยู่ดับไป ความเสื่อมของร่างกาย พระนางมีความหลงใหลในรูปร่างตั๋วเอง ก็เลยบ่มีความประสงค์ตี้จะไปเข้าเฝ้าพุทธองค์ เพราะเมื่อกึ๊ดว่าถ้าไปฟังธรรมแล้วเนี่ย เกรงว่าพระพุทธเจ้าจะติเตียนโต้ษ โต้ษของก๋านมีรูปงาม ติเตียนฮูปของพระนาง ร่างกายของพระนางตี้งดงาม ก่ำลังหลงใหล ก่ำลังงาม เมื่อพระเจ้าพิมพิสารทราบความแล้ว ก็เลยรับสั่งหื้อหมู่บรรดาคีตกวี แต่งเพลงขับขานพรรณนาความงาม ความภิรมย์จมจื้น เมื่อพระนางได้ฟังคีตกวีบทเพลงนั้นก็ชอบใจ๋ ปรารถนาจะไปตี้เวฬุวัน เพราะว่าพระเจ้าพิมพิสารได้แต่งคีตกวีพรรณนาเถิงความงดงามของวัดเวฬุวันไปโดย พระนางเขมานี่ เป๋นผู้ตี้ติดอยู่ในราคะจริต หลงในความงาม เมื่อได้ยินบท เพลงพรรณนาความงามของวัด ก็ใค่ไปหันว่างามมอกใด อันนี้เป๋นกุศโลบายของพระเจ้าพิมพิสาร ตี้อยากจะหื้อมเหสีเข้าวัด เมื่อพระนางเขมาได้หันวัดเวฬุวัน โอ้ ศรัทธาญาติโยม ก็ โอ้ ตกตะลึงในความงามของวัดเวฬุวัน นะ แล้วทีนี้ก็เสด็จไปวัดเวฬุวัน ไปหันคนนัก พระนางเขมาได้หันแม่ญิงสาวงามคนนึ่ง เถิงกับตะลึง แล้วก็ทรงดำริว่า โอ้ เขาอู้กั๋นว่า พระพุทธเจ้าพระองค์ติเตียนโต้ษแห่งฮูปความงาม หันจะบ่จริงเสียแล้ว เพราะมีแม่ญิงสาวก่ำลังยืนถวายงานพัด งดงามเหลือเกิน แม้เฮาเองก็ยังมีความงามบ่เกิ่งนึ่งของแม่ญิงคนนี้ รูปร่างตี้สวยงามอย่างนี้ เฮาบ่เกยหันมาก่อน ในขณะนั้นพระนางก็บ่ได้สนพระทัยในกำของพระพุทธเจ้าเลย พระนางเขมาได้แต่จ้องมองดูสาวงามผู้ตี้ก่ำลังถวายงานพัด ก่ำลังจัดภัตตาหาร พระพุทธเจ้าพระองค์ก็ฮู้วาระจิตของพระนางเขมา พระองค์ก็เนรมิตหื้อแม่ญิงคนนั้นก้อยๆ เปลี่ยนจากวัยรุ่นวัยหนุ่มสาว ผิวหนังเริ่มแก่ลงเป๋นวัยก๋างคน ในสุดท้ายก๋ายเป๋นแม่ญิงเฒ่า ยืนอยู่หั้นแล้วก็ก้นลง ยุบยับลง ต๋ายกำหั้นเลย เมื่อแม่ญิงสาวตี้หันตะกี้นอนต๋ายกำหั้น พระองค์ก็เนรมิตหื้อพระนางเขมาได้หัน น้ำเลือดน้ำหนอง ตั๋วแม่ญิงสาวนี้ก่ำลังใก้ปองอืด น้ำเลือดน้ำหนองไหลออกปากออกดัง แล้วก็มีหมูแฮ้งบินมาลุมจิกกิ๋นแม่ญิงสาวตะกี้ กิ๋นจิ๊นกิ๋นเนื้อ กิ๋นเอ็นจ๋นเหลือแต่กระดูก พระนางเขมาทอดพระเนตรหันขั้นต๋อนก๋านเปลี่ยนแปลงอย่างนั้น พระนางเขมาก็เลยดำริว่า โอ้ ฮูปอันงามปานนี้ยังต้องเสื่อมไปเพียงครู่เดียว จะหาสาระอะหยังกับฮูปนี้ ในขณะนั้นพระองค์ทราบว่าพระหฤทัยในใจ๋ของพระนางเขมาเริ่มอ่อนเกิดความสังเวชแล้ว ด้วยเหตุนี้พระองค์ก็ตรัสว่า เขมา เธอจงดูร่างกายอันอาดูรบ่สะอาด มีแต่สิ่งสกปรก เป๋นสิ่งปฏิกูลไหลออกอยู่ เป๋นสิ่งตี้เธอปรารถนาอยู่กา เมื่อจบธรรมเตสนา พระนางเขมาบรรลุโสดาบัน พระองค์ก็ตรัสต่อไปแถมว่า เขมา สัตว์ตังหลาย ย่อมอยู่ในราคะ ฮ้อนด้วยโทสะ หลงด้วยโมหะ บ่อาจจะก้าวล่วงกระแสตัณหา ต้องข้องเกี่ยวในกระแสตัณหา ดังนี้แล้วพระพุทธองค์ก็ยกเป๋นพระคาถาขึ้นมาว่า บุคคลผู้ถูกย้อมด้วยราคะ ย่อมตกลงในกระแสแห่งตัณหา เหมือนแมลงมุม ตกลงไปในใยตี้ตั๋วเองทำไว้ นักปราชญ์ตังหลายตัดกระแสตัณหานั้นแล้ว เป๋นผู้บ่ใยดีละเว้นทั้งหลายทั้งปวง เมื่อจบธรรมเตสนา พระนางเขมาเป๋นอรหันต์ ออกบวชเป๋นภิกษุณีในวันนั้นเลย ท่านผู้ฟังญาติโยม เรื่องนี้จี๊หื้อเฮาได้หันเถิงความจริง ตี้ซ่อนเร้นอยู่ภายใน เยียะหื้อเฮามีสติ ฮู้เต้าตันความจริงของชีวิต เฮาจะได้บ่ต้องสูญเสียอิสรภาพของใจ๋ เพราะหลงไปยึดติดสิ่งตี้มันเป๋นความจอมปลอม จบครบถ้วนเวลาเนาะ ต๋อนนี้เวลาตี 5 กับ 52 53 นาที โอ้ ก็ไวเนาะ เวลานี้ญาติโยมต้านสาธุชน ต่อไปนี้ ต้านผู้ฟังต้านใดจะสนทนาอู้จ๋าก็ขอเจริญปอน โทรเข้ามา วันนี้ก็ฟังธรรมกั๋นเน่อ ป้อออกแม่ออก เฉพาะเจียงใหม่นะ ถ้าเจียงฮายตังพะเยาปู๊นจะฟังก็เข้าไปตังระบบออนไลน์ ยูทูบ เฟซบุ๊ก ของวัดฝายหิน คลื่น 104 ธรรมะคลายเครียดก็ได้ เว็บไซต์วัดฝายหินก็ได้ ยูทูบวัดฝายหิน วันนี้อาตมาจะเข้ารายก๋านก่อน 1 ชั่วโมง เป๋นประจ๋ำทุกวันจันทร์ บ่าย 3 เถิง 4 โมง แล้วก็ 4 โมงเถิง 5 โมง เป๋นพระครูปลัดณัฐพงษ์ วัดดอนจันทน์เนาะ อ้าว โทรเข้ามาแล้วเนาะ ฮับก่อน เจริญปอน กราบนมัสก๋านเจ้า ท่านพระครูเจ้า อ้าว แม่ขัน แม่ขันแก้ว แม่อาย แม่ขันแก้ว ป่าแดงแม่อายเจ้า ป่าแดงแม่อาย วันนี้ อยู่ต่างสวด ก็สวดตึงวันเนาะ หลายครั้ง สวดตึงวันเนาะ เจ้า เจ้า โมทนาเน่อ เจ้า เจ้า กราบนมัสก๋านนะเจ้า แม่ขันแก้ว ป่าแดงแม่อาย 0998366322 อ้าว เจริญปอน ไหว้สาเจ้า โทรจากตังใด อ๋อ แม่จ๋ายน้ำลัด เจ้า ฟังเน่อเจ้า ชัดเจนดีเจ้า ฟังลุกเจ๊าเหมือนกั๋นเนาะ เจ้า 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 ฟังสวดโตยเจ้า เออ อนุโมทนา สายต่อไป 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะได้ ก็แม่นางเนี่ยทำไปหันรูปงามจ๋นย่อยสลายก๋ายเหลือกระดูกก็บ่ได้หันธรรมนะ โอ้ ได้ไปวัดแหมต่างหาก หลงตั๋วเก่าอยู่บ้านอยู่วังนั่น ไปฟังตุ๊เจ้าก็เตสน์เรื่องอนิจจังทุกขังอนัตตาน่ะ ก็เฮางามอยู่อะเนี่ย ก็มาเตสน์เรื่องสังขารเนี่ย เฮาฮับบ่ได้ เฮาก็เฒ่าเต๊อะเนาะ เออ นั่นกะ โอ้ พุทธเจ้า ได้ไปก็ได้ไปหันกับต๋าอย่างนั้นก็เลยปลงสังขารได้เลย พุทธเจ้าเตสน์บ่จริง บ่จริงไง ไปหันกับต๋าเลย อู้เนาะ ชัดเจนดีเลยเจ้า ไหว้สาเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่คำนวณเกสรเน่อ อ้าว ว่าไปเลย แม่ฝากอันปัจจัยไปอันบำรุงสถานีครับ ฝากไปอันพร้อมตานศาลา และนางแก้วฝากท่านอาจารย์สมศักดิ์ไปเน่อ โอ้ บ่ได้ปะกั๋นเตื้อ แม่ได้บ่ฮู้ จะได้ปะกั๋น แล้วแต่แม่ว่าเอาไปหันมาอีกอะ โมทนา เจ้า กราบไหว้สาเจ้า โมทนาบุญโตย เจริญปอน สวัสดีครับ ท่านพระครูครับ อ้าว ว่าจะได้ ห้วยยาไซ ห้วยยาไซเลยครับ ฟังก็ม่วนอยู่ ม่วนอยู่ เออ มันขอถามปัญหาอีกหน่อยเนาะ เออ บ่ตันละ เวลาน้อย บ่ตันละ เออ บ่ตัน เอาไว้วันใหม่ ครับ สาธุ เอาคนน้อย คนน้อย เวลาบ่ปอ เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน สันก๋ำแปงนะเจ้า สันก๋ำแปงเนาะ อ๋อ เจ้า ชัดเจนดีเนาะ ชัดเจนดีค่ะ เป๋นก๋ำลังใจ๋ อนุโมทนาเน่อ เออ สาธุ สาธุ สาธุค่ะ สายต่อไป เจริญปอน ติดแล้วเน่อ บ่อู้ก็สายใหม่มา 0998366322 เอ้า มีเข้ามา ค้างแถม 2 นาที กำเดียว 104 ก็ฟังท่านพระครูวิสิทธิ์ ศิราภรณ์ ส่วนคลื่นสีขาวนี้ก็ฟังท่านพระครูสังวร ศิลาภิรักษ์ วัดชายมูล แม่ก๊า แล้วรายก๋านของท่านพระครูวัดชายมูลนี่เปิ้นก็มีวันปุ๊ดนะ วันปุ๊ดบ่าย 3 แถมช่วงเวลานึ่ง ก็ดูต่างฟังเนาะ ญาติโยมตังหลาย รับสาย เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า อ้าว ว่าจะใดโยมพิสมัย บุญเวรแต่งนะ เออ โทรไปทักทายบ่ได้เจ้า ท่านพระครู อ๋อ เมื่อไหนก็โทรมาดีแล้ว เจ้า ติดไหนก็มาเตื้อ แค่ทักทายบ่ได้เจ้า โมทนาเน่อ ท่านพระครูฮู้ว่ายังฟังอยู่เจ้า เออ ฟังอยู่เนาะ เจ้า นมัสการเจ้า สาธุ สาธุ เอา สายสุดท้าย สุดท้าย ไหว้สาเจ้า โทรจากตี้ไหน ครับ ไหว้สาเจ้า เออ อยู่ตวยหลานก้า หลาน อันนี้หลานเนี่ย หลานโทร หลานจะอู้โตยเจ้า เออ อยู่ตี้ไหน อยู่ตี้ไหนลูก น้องอยู่ตี้ไหน จากห้วยน้ำดิบจอมตองเจ้า เออ ห้วยน้ำดิบจอมตอง จื้อหยัง จื้อน้องหยัง ฮะ เจ้า จื้อหยังลูก มีห้วยน้ำดิบจอมตอง เออ เจ้า น่ะ ห้วยน้ำดิบน่ะ จื้อหยัง หนูจื้อหยังลูก จื้ออะหยัง จื้อน้องน้ำขิงเจ้า น้ำขิง เออ จื้อน้องน้ำขิง จื้อน้อง เจ้า น้ำขิง ฟังตวยอุ๊ยเนาะ เออ ดีละ เป๋นเด็กดีเน่อ จื้อน้องน้ำขิง เออ เจ้า เป๋นเด็กดี น้องไปเมาฟังวิทยุอะลูก ฟังโทรศัพท์ตุ๊ลุงไปก่ะ เอาฟัง เจ้า วิทยุมันจะงงนะ มันจะงงนะ ฟังวิทยุมันงงนะ เจ้า เออ อยู่ เจ้า อยู่จั๊นหยังแล้ว เฮียนหนังสือจั๊นหยังแล้ว เออ งงอะ อุ๊ยไปเปิดวิทยุดังก่ะ อุ๊ย เออ เจ้า เออ เอ้า สาธุ อุ๊ยก็จะฟังวิทยุ หลานก็จะอู้โทรศัพท์เนาะ เอ้า เป๋นหยัง ลาไปก่อน โชคดีมีชัย อายุ